平安充滿我的心。主，你保護我，保護我性命，至高真理建立我心。Yeah, come on. 坦然無懼，我來到施恩的寶座前，將你的名，所當的榮耀歸給你。 凡親近你的必須藉著血的潔淨。哦，你只一次獻上自己，拯救我到底。哦，我糟糕，我不配當你的兒女，你赦免了我的罪孽。 你是我的天，慈愛和憐憫，你全心聽我的聲音。 主，你向我仰臉，安慰和幫助，將平安充滿我的心。主，你保護我，保護我性命，至高真理建立我心。諸神之中，誰能與你相比？ 誰能與你相比？ 你的作為也無可比。主，你向我仰臉，安慰和幫助， 將平安充滿我的心。 主，你保護我，保護我性命，至高真理建立我心。主，你保護我， 保護我性命， 至高真理建立我心。耶穌，我愛你，因你先愛我。在我還是罪人的時候，你為我死。耶穌，我感謝你，因你對我真好，背負我重擔，你是拯救我的主。因你愛我，你救我脫離罪惡捆綁，一次獻上，替我還清罪債，永無止境的愛，追隨我一生。我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生。我降服於你，讓你愛我。的獻上，替我還清罪債，永無止境的愛，追隨我一生，我降服於你，讓你愛我，因你愛我。哈利路亞，哈利路亞，弟兄姊妹，Shalom。𠊎相信上帝每日有祝福自家兜儕，阿們。上帝有牽帶自家，哈利路亞，自家感謝分上帝，每日有看顧自家兜儕啊。弟兄姊妹在屋下、在店仔、在哪位都好，上帝祝福自家兜儕啊！𠊎想弟兄姊妹愛企起來啊，可以在屋下个啦，自家來敬拜自家个上帝，自家來齊齊講哈利路亞！自家來唱詩歌，自家來敬拜自家上帝，自家信耶穌个人，耶穌上帝都對自家恁好，每日對自家恁好。真真好，來信耶穌，真真好。真真好，來信耶穌，真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌，真真好。大家一齊，大家來講。真真好，來信耶穌，真真好，真真好，真真好，來信耶穌，真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌，真真好。弟兄姊妹，自家齊齊手舉起來，主耶穌真好。𠊎愛來讚美𠊎个耶穌，對𠊎真好，除了𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，主耶穌真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌，對𠊎真好，除了𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，真真好，真真好，來信耶穌，真真好，真家應該感恩送分自家个耶穌上帝，阿們。一切感恩自家來送分自家个耶穌上帝，大家自家來拍手分自家个耶穌上帝，哈利路亞。一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞，一切感恩，一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家手來，齊齊个來，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！大家齊，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！一切感恩讚美，一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！自家齊齊來拍手分上帝。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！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 感謝耶穌，𠊎兜儕來敬拜你，上帝。哈利路亞！感謝你，耶穌上帝，一切感恩，𠊎儕弟兄姊妹送分你。𠊎想弟兄姊妹可以坐轉去。哈利路亞！自家來感恩分上帝，感謝你上帝，自家打開口來，自家感恩，自家來感謝分自家上帝。哈利路亞！自家恁需要耶穌上帝，世界上裡，自家恁需要耶穌上帝。自家乜有今晡日，因為有耶穌上帝。哈利路亞！自家來講上帝，他自家有你个聽佢个路。哈利路亞！自家來上帝，𠊎真真愛你。上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝。用𠊎儕弟兄姊妹个信心，𠊎儕用𠊎儕信心來講出來，上帝，𠊎儕永遠來跈若个路。哈利路亞，若話語，若話語照光𠊎。你調心自家來講上帝聽。若个光顯帶𠊎，𠊎愛跈若个路，跈主耶穌个路。自家跈上帝个路，自家心合起來。若話語，哦，若个光顯帶𠊎，𠊎愛跈若个路，跈主耶穌个路。若話語，若話語照光𠊎，若个光顯帶𠊎，𠊎愛跈若个路，跈主耶穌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 个路。𠊎兜愛跈若个路，哈利路亞！𠊎兜永遠愛跈若个路，𠊎兜永遠愛跈若个路。感謝你，上帝，你有牽帶𠊎兜儕，若个光來照𠊎兜儕，若个光來牽帶𠊎兜儕。感謝你，上帝，𠊎兜儕永遠愛跈你。感謝你，聖靈，你有來膏抹𠊎兜儕，你有來看顧𠊎兜儕，你有來照顧𠊎兜儕。感謝你，上帝。 哈利路亞。 感謝你，上帝。 感謝主耶穌。感謝你，主耶穌。𠊎兜一條心來感謝你，主耶穌。因為主耶穌恁好个上帝，主耶穌恁惜𠊎兜儕个上帝。哈利路亞！𠊎兜來讚美你，𠊎兜一條心來榮耀你，主耶穌。感謝若个恩典，感謝分主耶穌上帝。哈利路亞，哈利路亞。𠊎兜恁歡喜，有主耶穌上帝同𠊎兜儕同在。感謝若个力量，感謝聖靈有膏抹𠊎兜儕。哈利路亞！感謝你，聖靈，感謝你，主耶穌，有牽帶𠊎兜儕在社會裡，帶𠊎兜儕去得勝个路，分𠊎兜儕贏个路。哈利路亞！耶穌上帝準備好分𠊎兜儕贏。哈利路亞！Inamaraya namakaraya namasanaya labu。感謝你，主耶穌，膏抹𠊎兜儕，膏抹𠊎兜儕。哈利路亞！耶穌上帝，耶穌上帝，哈利路亞，哈利路亞！𠊎相信你，主耶穌有牽帶𠊎兜儕在社會裡行動。將把這賰到尾个時間，𠊎兜个生命中在這尾个時間，𠊎兜來榮耀主耶穌。感謝你，主耶穌，聖靈牽帶𠊎兜儕，聖靈摎𠊎兜儕同在這社會裡歇到，使到𠊎兜儕歇到這社會裡榮耀耶穌个名。𠊎兜做出一切，攏總都會榮耀耶穌个名。感謝若个恩典，感謝若个生命，你死你復活，使到𠊎兜儕信你儕得到永久个生命。哦，感謝若个恩典，今當晝透過這个客家聚會，𠊎兜能夠齊齊來榮耀主耶穌，在這裡聖堂裡榮耀主耶穌，在這𠊎兜儕各儕各儕屋下來敬拜主耶穌，來聽若个話語，這都係最好个恩典分𠊎兜儕，最大个恩典分𠊎兜儕。𠊎兜儕各儕各儕在屋下，能夠來敬拜你，能夠來聽若个話語，聽了若个話語，𠊎兜儕相信，𠊎得若个福氣，𠊎兜得到力量在社會裡行。哦，感謝你聖靈，你膏抹𠊎攏總聽若話語，膏抹𠊎若僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。呀，拍手分主耶穌。呀，𠊎相信自家兜儕有條心來拜主，𠊎相信上帝也準備正个福氣分自家兜儕得。阿們。 阿們。 請坐呀。就自家有認真有條心來讚美主，上帝也有看顧。上帝个目珠毋識放忒自家，佢看自家个心中，看穿自家个心中，自家一條心來到佢个面前，佢大搭一條心來祝福自家。阿們。哈利路亞！上帝个話語在1哥林多15:57都係恁樣講到，但係感恩對上帝啊！在1哥林多書15:57節，但係自家愛感謝上帝，佢講呀。也，但係呢，在耶穌，自家愛感謝上帝，在耶穌基督自家个上帝啊，因為到佢已經分了自家得勝了，佢分了自家贏个路了。在耶穌基督自家得到贏个路了。但係呢，上帝做了這贏个路分自家了。佢死在十字架，佢復活翻生，就係打輸打贏一切這个罪惡个生死。呀，打贏一切這罪惡个生死，打贏一切自家个上頂高賰下个咒詛，打贏一切這个罪惡，打贏一切个病痛，已經贏了分自家了。阿們。自家个上帝十分好，佢个生命為了自家，係哪儕相信佢儕，得到這贏个路，無打緊嘛得到永久个生命。阿們。哈利路亞，拍手分上帝啊！啊，這个58節都樣講，因為到兄弟姊妹佢講，自家得了贏个路，這下自家愛企穩來，自家个腳步愛企正來，呀，特係毋好搖動，勤勤做上帝个工作，勤勤來到上帝个面前，因為佮上帝來共一下，來讚美主，來感恩對主，毋會浪費忒个時間。自家來敬拜主，來讚美主，來佮上帝來溝通，該个時間毋會浪費，佢講。阿們。因為上帝个路就係贏个路，也佢交代自家个腳步愛企穩來，意思乜自家个信心愛企穩來，毋好搖動。對於這社會裡一切个問題，對於這一切社會裡个生死，來逼自家个信心弱个，毋好弱，企穩來，佢交代自家。阿們。哈利路亞！啊，詩篇記44:4章也樣人講到，因為佢自家个君王，呀，佢命令這得勝个路分自家。自家个君王命令這得勝个路分自家。自家个大君王命令這贏个路分自家。哇哦，上帝啊，命令分贏个路自家得啊！啊，哦，樣講到尾恁多人還無得到贏啊，該下自家來看，仰般人自家正得到贏个路啊，自家得勝个路啊。因為上帝一切都係做出分自家得勝个路。在Ulangan 20第4節樣人講啊，在這Ulangan个經書20第4節樣人講到，因為自家个上帝，佢同自家同在，佮自家戰對一切自家个敵人。佢佮自家戰爭，佢佮自家對一切自家个敵人。敵人這裡可以講到自家个問題，自家个生死，自家各樣各樣个事情，在社會裡底歇到个，該就講到敵人。上帝佮自家同在，佢佮自家戰。阿們。哈利路亞！啊，佢个意思，但係佢个讚啊，佢个意思分自家得勝。阿門。佢个意思分自家得到贏个路，makanya上帝佮自家戰，佢佮自家牽帶，佮自家同在，佮自家𢯭手對付一切若个敵人，自家个敵人，大聲个講出來，自家个問題，自家各樣各樣一切个生死，自家各樣各樣吸到自家个，搣自家無本事行个，搣自家渴个，搣自家弱个，該就係自家个敵人。阿門。但係有上帝行在自家个面前，有上帝佮自家同在，佢个意思，佮自家來講啊，都係分自家得勝个路。阿門。哈利路亞。啊，還有一段聖經來講，在羅馬書8:37節樣講，但係攏總一切个自家都比得勝个人又過得勝。但係比得勝个人又過得勝啊！因為了主耶穌打贏分自家，自家在主耶穌个方面，自家毋使去打，毋使去戰爭了，耶穌戰贏了，自家聽見了贏个路了，自家聽見了得勝个路了，makanya自家比贏又過贏。阿門。自家比佢得勝个人又過得勝，因為自家个主，自家个上帝，佮自家戰贏了。佢在十字架，死在十字架，都係佢最尾个話，攏總一切結束了。若个痛苦結束了，若个病痛結束了，若个問題結束了，攏總會擔忒了。你講若頭痛結束了，佢這兜摻了个毛，你乜知哈，又竻又竻个，分佢擔忒了。你講若腰骨痛，佢頂乾了，分乾了變麼樣又鐵樣煞下去，佮肉還出啊。阿門。攏總佢頂手酸軟痛啦，尾佢佢頂手拖當手了，結束了，佢講。Makanya自家企穩企正來，毋好搖動，佢講得真。阿門。哈利路亞。已經這贏个路，佢分了自家，佢選自家，佢託自家，就係分自家得勝个路。今晡日自家能夠聽佢个話語，就係上帝選自家來聽佢个話語。你在屋下也好，在阿妹屋所也好，各樣各樣个國家，你有聽這个道，或者你翻開來聽這个道，佢你選，上帝就係選你開來聽這个道，上帝就係選你來共下來聽這个道，意思你就係得勝个人，上帝分你得勝，你先看見，看見這道。阿門。哈利路亞！係講無上帝選自家，自家tetap無一條心來看這个道，無聽這个online聚會。係講佢選自家，自家打開來看，哎呀，這个上講个上帝个話，自家放一條心个，上帝選你，阿門。恁多人又兜落去看下走忒，該無一條心吂選落去上帝，佢得毋到上帝贏个路。自家打開自家曉聽，讚美主，自家曉來聽道，聽个出尾1點鐘左右，上帝選你，分你得勝个路，阿門。哈利路亞！哇，這都係毋免怪得各儕各儕恩典，就係倒轉自家單儕个心。有兜人打開看到，啊，這麼東西，langsung出忒。有兜人看到，欸，恁強了，麼个哈啊，佢langsung聽落去聽，上帝教麼个？上帝分佢聰明智慧，上帝分佢條心來聽，聽落佢得到上帝个力量，得到上帝个福，在社會裡歇到有麼个問題都好，上帝牽帶佢去贏个路。阿門。上帝分佢得勝个路。哈利路亞！哇，自家个上帝十分好，佮自家同在，帶自家去無輸个路，tetap贏个路。阿門。哈利路亞！無論你麼个問題都好，你擔到，毋好你自家開，來分上帝來開，佢講。來啊，分佢開个你同在，你徛高手，上帝下手，阿門。你點點徛人，上帝毋敢下手，你敢願比講，哈利路亞。Makanya自家徛手，上帝个無本事比，這生世恁空，交託分上帝處理，自家徛手，佢下手。阿門。哈利路亞。啊，仰般人自家得到這得勝个路呢？這你今晡日自家愛想自家个腦屎个心中裡愛領這句話，啊，這句話，上帝分自家得勝个路。落自家个腦屎，落自家个心中，在社會裡歇到，上帝已經分自家得勝个路，分自家贏个路，這路自家一定愛撿到來，阿門。仰般人自家曉得到這个路，仰般人自家曉得勝个路，仰般人自家曉在得到上帝準備正這贏个路分自家。第一就係自家一定愛跈上帝个路在社會裡歇到。阿們。哈利路亞！屋下齊齊來講，𠊎一定愛跈上帝个路。因為上帝个路係贏个路，阿們。跈上帝个路，贏个路，毋係講無生死，毋係講無問題，毋係講無各樣各樣个痛苦，該兜儕嘛攏總還有，但係自家愛想，自家愛記得，自家个心中裡愛記得，麼个生死如何，有用有用，最尾上帝都係分自家贏个路。阿們。因為在社會裡歇到，tetap有問題，tetap有生死，tetap有麼个自家愛對付，但係自家愛想愛記得，佢个最尾、煞尾、結局，就係得到贏，就係得勝。阿們。哈利路亞！佮你个單儕講，𠊎tetap得勝。自家你想跈上帝个路，麼人？自家一定愛黏穩上帝。阿們。跈上帝得勝个路，自家愛黏穩上帝，毋好離開上帝遠遠。阿們。愛再近上帝，愛近前上帝，愛順服佢个話語，愛照佢个話語去行，愛照佢个命令去行，佢个命令才會聖經肚裡寫齊齊。阿們。哈利路亞！Makanya自家愛喊到，屋下裡底，毋係講喊到，自家愛有分个時間呢，愛看聖經，自家也曉知上帝得勝个路。你無看聖經，自家毋曉知得勝个路在位哪。阿們。愛看聖經，讀聖經，思想聖經，自家曉知上帝个路，得勝个路，仰般人過，哪位過，邊哪位去，哪位斜去。阿們。Makanya自家愛跈上帝贏个路，毋好離開上帝，自家愛佮合作，佮上帝个話語，愛遵行上帝个話語，愛照佢話語來行。哈利路亞！阿們。該都係愛跈上帝个路，你毋自家離開佢毋曉，忒遠了毋曉，你愛跈𠊎行這下，你離開遠遠毋曉，跈到𠊎也對毋到尾。阿們。Makanya自家愛黏穩上帝，毋好離開，毋好離忒。佢个意思就係多多思想上帝，多多讚美上帝，多多敬拜上帝，多多來思想佢个聖經，該就係黏穩上帝了。阿們。毋係跟你講，上帝啊，會呢，會黏，看毋到，毋黏。在這同你講，你愛黏，佢聖經，讚美佢，該就黏穩上，黏穩佢吧。阿們。哈利路亞！思想佢聖經，該你就黏穩佢吧。因為上帝都係話語，話語都係上帝。阿們。哈利路亞！Jadi毋好離開，你愛自家佮上帝越近，自家个信心越強。阿們。越多思想佢个信心，越多思想佢个聖經，佢个經節，自家个信心越強。阿們。哈利路亞！自家个信心越強來講，自家祈禱毋會搖動，自家準備正對付一切个問題。Siap，翻譯會講，阿們。準備正，麼个生死來，準備正對付。阿們。因為信心強，多思想聖經，多敬拜主，有聰明智慧分自家，自家準備正，麼个生死來，自家有定心，有隻穩个心，有隻安心，來對付一切這个生死，使到這个生死，自家曉處理到順順差差，順順利利。阿們。結果係帶贏个路無哪，係得勝个路無哪。Makanya愛近前上帝，毋好離開上帝。阿們。因為上帝个路，第一就係帶自家贏个路。哈利路亞！第二來講，自家个目力，目力愛正在上帝。目力毋好正在自家个生死，毋好正在自家个問題，毋好正在自家个痛苦，全下正在上帝个去。但係正在上帝呢？因為在這希伯來12第2樣講，佢講來自家來做這一切，目珠望主耶穌个去，日頭做啊，自家目珠正主耶穌个去，麼个生死你對付都好，麼个生死你做都好，有麼个生死來到你生活中都好，你日頭對付个，你个目珠思想就愛正在主耶穌个咯。阿們。因為你越正你个生死去，越思想你个問題个去，越想到越重。一段聖經講，你驚麼个，你思想麼个，你驚麼个，就係該來到你个面前。在Ayub个經書个講道，阿們。Makanya自家思想，自家驚，自家愁个生死，該吂講過有發生。Makanya毋好多去愁佢，毋好多去靚个，目珠靚在，目力靚在上帝个係，無靚在這吂曉發生這生事，無講過會發生這生事，因為你越驚个囉，就係會發生个囉。阿們。哈利路亞！從今晡日自家來，目力靚在上帝个係，透過這个經節，係麼个情況都好，上帝个命令分自家，目力無靚个都，靚在佢个囉，靚在上帝个話个囉，靚在主耶穌个囉，自家个目力。阿們。哈利路亞！但係自家个目力愛靚在上帝个係哪，因為到佢就係自家个力量。自家个力量都係從佢个來个。阿們。自家單儕个力量恁細，有限制，係上帝个力量無限制。阿們。佢个力量講毋透，無好比。阿們。Makanya自家就係靚在上帝个係，自家得到強个力量。阿們。在詩篇記200第7，上帝就係自家个力量，自家个盾牌，自家个心就係相信佢。阿們。自家相信佢，自家得到上帝个救恩。阿們。哈利路亞！第二來講，但係自家愛來目力靚在主耶穌个囉。因為到第二來講，自家个目力靚上帝个囉來講，乜自家毋會搖動，自家腳步正。阿們。係自家腳步越正，自家能夠對付一切。自家个腳步搖動，行路毋妥當。阿們。哈利路亞！這个意思來講麼个？自家个信心越搖來講，你就做毋到主个生事了。信心強穩，麼个生事自家能夠解決，這兜順順差差，這兜好好。阿們。係你信心搖動，仰搖个搖係，下下會決定錯个生事。阿們。Makanya目力就係靚在上帝个係，這思想就係靚在佢聖經个係。聖經交代自家麼个，佢个話交代自家麼个，照佢个話去行。阿們。哈利路亞！自家係敢照佢个話去行，𠊎相信自家毋會搖動，自家能夠有隻能夠對付一切這个問題，能夠對付一切个生事，自家本本前進，自家毋會退步，自家有精神來去對付。Makanya自家係能夠對付到一切，順順差差，順順利利。阿們。哈利路亞！第三來講，但係自家目力愛靚在上帝个係，因為自家靚在上帝係，自家个信心增加強。哈利路亞！信心增加強，係強个信心，自家準備正了對付一切麼个生事。係講信心毋夠強，麼个小小个生事來到，自家都搖動，哎喲，忒到無變哦，就係忒了。阿們。係講自家个信心強，還有過大个無？來，自家敢lawan佢kan。信心強个人，上帝講了个話語，魔鬼自家能夠對付佢啊，自家能夠對佢啊，佢愛走啊，信心強啊。阿們。你个信心毋夠強，自家吂對佢，自家先走哦，毋係佢走哦。阿們。Makanya信心強，準備正，一切麼个敢對付，魔鬼𠊎亦敢對付。敢對佢，趕離佢走，在耶穌基督个名。係講你信心毋夠強，哎呀，恁驚哦，會無？會無？該佢吂走，自家先走。阿們。Makanya信心愛強，哈利路亞！信心強，魔鬼驚你，生死驚你。阿們。Makanya目力愛靚在上帝个係。第三个講，仰般人自家曉得勝个路在上帝个，在一切个情況，自家本本愛禱告，愛讚美主，愛敬拜主。麼个情況都好，自家tetap愛禱告，愛讚美主。但係呢，自家一讚美主，上帝有來，阿們。自家一讚美主，上帝歡喜，佢有膏抹自家。自家一禱告，愛講自家有佮佢溝通，阿們。佢有佮自家共一下，佢聽自家，細佢自家去禱告，阿們。這个真智慧的，因為這係這使徒行傳Kisah Rasul 16:23个講，當時係這个Paulus佮Silas在阮來講，佢傳福音，定這班人捉到，捉到來講，分佢擲落這暗間去。這个聖經講，暗間肚个苦，這个暗間頭佢這頭命令佢放落中央，中央暗間个去講，手拖緊佢，腳拖緊佢，無打緊腳板，那樣人家把鬆還無買，那樣人，哎呀，壓人，毋好分佢停動，毋好分佢自由，放在最中央暗間个去，兩隻。但係， 𠊎愛講兄弟姊妹聽，麼个情況都好，麼个痛苦都好，腳痛啊，手痛啊，就算自家無開心哦，無快樂啊，阿們。但係在這个保羅自家西拉毋會，佢一樣在該暗間肚佢禱告，一樣讚美主，一樣唱歌分上帝聽。佢一下讚美主，一下唱歌分上帝聽。上帝个又來，上帝个神蹟又做，這下上帝一下做个神蹟，全下暗間門，厥个麼个，暗間門打開來，厥个這麼个暗間門个，還無麼个搞啥麼搖動走。有地震發生，上帝做神蹟，麼个人有麼个發生，有麼个生事都好，本本自家第一出來禱告，愛讚美上帝，一下讚美上帝，有神蹟做分自家，阿們。上帝天个神蹟出來，麼个人有麼个生事講無錢，哎喲，死哦，忒哦，猛猛禱告，猛猛讚美上帝，有神蹟發生，阿們。像這保羅西拉像人，厥个聖經講，有十分恐怖个地震發生，佢講，暗間門顛倒搖動，攏總門打開來，但係這保羅佮西拉佢毋會出，吂知有上帝个意見在該地，結果這暗間頭，佮厥天下屋下親戚朋友，儕嘛做下信主耶穌，阿們。拍手分主耶穌，哈利路亞。這裡𠊎講兄弟姊妹聽，透過一切手綁人、腳綁人，飛落暗間肚中央，信心毋會定綁，阿們。呀，今晡日你兜兄弟姊妹，聽這个道，呀，若个快樂定苦暗間了，苦暗間了，別人若个頭路，若个生活，了定到苦暗間了，若个家庭，了別人了定到了苦暗間了。𠊎愛講兄弟姊妹聽，若个信心毋會定苦暗間，若个信心一樣讚美主，若个信心一樣榮耀主，你一下榮耀主，有上帝个神蹟發生，阿們。哈利路亞！上帝个神蹟發生，麼个情況都好，毋好離開主，本本愛讚美主。上帝最歡喜自家讚美佢，自家來尋佢，佢最歡喜，佢顯个神蹟分你，有大神蹟發生。哈利路亞！因為自家个信心毋會定苦到，阿們。自家佮上帝來溝通，毋會定苦暗間到，阿們。自家佮上帝，上帝能夠自家在位，佢能夠落自家个心中肚，開个通在，開通自家，分自家定心，分自家快樂，阿們。自家个信心，自家快樂，毋會定了苦暗間了，一樣自家得到佢个快樂。阿們。𠊎請這高琴高鼓上來，也你在哪位都好，麼个情況都好，自家本本愛禱告讚美主，阿們。哈利路亞！屋下个得福，哈利路亞！𠊎相信自家得福，哈利路亞！啊，透過這个機會，𠊎相信自家得到上帝个力量，哈利路亞！自家來讚美主。 哈利路亞。𠊎愛你主耶穌，愛到永遠。𠊎愛你主耶穌，愛到永遠。雖然在𠊎个心中發生了恁多个問題，𠊎愛你主耶穌，愛到永遠。大家齊齊來講上帝聽。𠊎愛你主耶穌，愛到永遠。𠊎愛你主耶穌，愛到永遠。雖然在𠊎个心中發生了恁多个問題，𠊎愛你主耶穌，愛到永遠。 對啊，主，麼个生事發生都好，在𠊎个生活中，𠊎都本本尊有愛你，愛讚美你，愛榮耀你，𠊎都愛行若得勝个路，𠊎都會無努力，努力愛行若正在你主耶穌个路，𠊎都會努力愛正在你主耶穌个路，𠊎得到若強壯个力量，得到𠊎毋會搖動對付一切，𠊎个信心堅強，𠊎个信心越來越強，麼个情況都好，𠊎兜个信心毋會跌到了苦暗間了，𠊎兜會本本來讚美你，愛來求你上帝，愛來讚美上帝，愛來禱告佮上帝。𠊎相信𠊎這下做你兜，𠊎上帝做神蹟，顯出在𠊎兜个生活中。感謝你，主耶穌，感謝你，若个話有分𠊎兜得福，有分𠊎兜強个力量。這下在屋下也好，有得到麼个病痛都好，也得頭那痛，別隻頸筋痛，別隻腰骨痛，別隻腳痠軟，在耶穌基督个名，透過耶穌个鞭傷，若一切个痛苦，一切个病，已經得福，已經得到好了，在耶穌基督个名，你得勝个路。感謝你，主耶穌，𠊎相信攏總𠊎兜得若个福。感謝若个牽帶，感謝若个膏抹，這个客家聚會都係到這為止，但係若个話語永久就在𠊎兜个心中，𠊎兜會照若个話語去行。感謝若个恩典，兄弟姊妹們，自家擎䟘手來，因為自家个聚會到這為止，自家來接這个天父个福，這个平安快樂充滿落自家个心中。主耶穌个愛恁大，佢做出分自家看，佢死佢復活就係使到每隻相信佢得到永久个生命，得到佢个祝福，佮聖靈來同在，自家在這社會裡行到，一定聖靈帶自家去正个路。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！上帝祝福大自家，哈利路亞！記得韶早禮拜9點佮6點有聚會，過了該下暗還有聚會後生人呢，也11點有細伙个聚會啊！韶早禮拜啊，11點啊。OK，上帝祝福大自家，平平安安。